గవ్వల శ్రీకాంత్ గారి పుట్టినరోజు సందర్భంగా అంబేద్కర్ గారికి ఆశీస్సులు తీసుకోవడానికి మనం కామన్పల్లి దేవుళ్ళ గ్రామంలో అంబేద్కర్ విగ్రహానికి పాలాభిషేకం చేయడానికి అన్నకు ఆశీర్వాదం కొరకు తెలంగాణ రాష్ట్రంలో కానీ దేశంలో కానీ పుట్టినరోజు సందర్భంగా ఎవరైనా అంబేద్కర్ అని పూజించారంటే ఇది గవ్వల శ్రీకాంత్ గారే. కాబట్టి గవ్వల శ్రీకాంత్ గారికి అంబేద్కర్ ఆశయాలు సాధన సమితి కొరకు అందరం కృషి చేయాలని కోరుకుంటున్నాం. మరెన్నో పుట్టినరోజులు జరుపుకొని ఉన్నతమైన పదవులు పొందాలని మనస్ఫూర్తిగా కోరుకుంటున్నాం. జై భీమ్.